హాయ్ అండి, అందరికీ గుడ్ మార్నింగ్. చూసారా మా ఇంటికి పిట్టలు వచ్చాయి. ఈరోజు ఏంటంటే డైలీ వస్తాయి మా ఇంటికి పిట్టలు. చూసారా ఎంత అల్లరి చేస్తున్నాయో. మా ఇంటి దగ్గర వాటర్ ఉంటుంది, వాటర్ పెడతా, గింజలు వేస్తా. అందుకోసం అసలు రోజునండి టైం అనేదే ఉండదు. వాటికి ఎప్పుడు రావాలంటే అప్పుడు వస్తాయి. మా ఇంటి ముందు చెట్లు ఉన్నాయని కూడా చెప్పాను కదా, పెద్ద పెద్దవి. అసలు చాలా అల్లరి చేస్తాయండి ఇవి. నాకైతే భలే సంతోషం అనిపిస్తుంది వీటి అల్లరి. చూడండి ఎంత ప్రశాంతంగా ఆడుకుంటున్నాయో. ఈ సమ్మర్లో వీలున్నంత మట్టిగా అందరూ వాటర్ పెట్టండి పక్షులకు. వాళ్ళకి మనం కాకపోతే ఎవరం పెడతాము, సరేనా? ఓకే అండి, మరి చాలా పని ఉంది, పని చేసుకోవాలి. ఓకే, బాయ్ బాయ్.